వికారాబాద్ జిల్లా కేంద్రం సరిహద్దుల్లో అయ్యప్ప బిన్నింగ్ మిల్ ప్రారంభోత్సవానికి ముఖ్య అతిథిగా తెలంగాణ రాష్ట్ర వ్యవసాయ శాఖ మంత్రి నిరంజన్ రెడ్డి, వికారాబాద్ శాసనసభ్యులు డాక్టర్ మెతుకు ఆనంద్, చేపేళ్ల శాసనసభ్యులు కాళీ యాదయ్య, స్థానిక ప్రజాప్రతినిధులు, నాయకులతో కలిసి ప్రారంభించడం జరిగింది. అనంతరం మంత్రి మీడియా సమావేశంలో మాట్లాడడం జరిగింది. వికారాబాద్ జిల్లా కేంద్రంలో జిల్లా సరిహద్దుల పరిసరాల్లోనే ఒక కొత్త కాటన్ జిన్నింగ్ మిల్లును ఇవాళ ప్రారంభించుకోవడం జరిగింది. స్థానిక శాసనసభ్యులు శ్రీ డాక్టర్ ఆనంద్ గారు, పక్క నియోజకవర్గ శాసనసభ్యులు శ్రీ యాదయ్య గారు, వీరి సమక్షంలో మిల్లు ఎంటర్ప్రెన్యూర్స్ ఎవరైతే ఉన్నారో వాళ్ళ మిల్ని వాళ్ళ ప్రారంభించుకున్నారు. సంతోషంగా ఉంది, వాళ్ళకి శుభాకాంక్షలు. ఈ ప్రాంతంలో ఒక పరిశ్రమ 10 మందికి ఉపాధి కల్పించే దాంతోపాటు ఈ ప్రాంతంలో పత్తిని విస్తారంగా పండించేటువంటి రైతాంగానికి సుదూర ప్రాంతాలకు పోయి వాళ్ళకి కాటన్ అమ్ముకోవాల్సినటువంటి పరిస్థితి ఉంటుంది, చేరువలోనే వాళ్ళకు ఉంటుంది. తెలంగాణ రాష్ట్రం పత్తి సాగుకు చాలా అనుకూలమైనటువంటిది. అదేవిధంగా భారతదేశంలో ఉత్పత్తి అయ్యేటువంటి మొత్తం పత్తిలో అత్యంత ప్రమాణితంగా అంటే క్వాలిటీలో అత్యంత ప్రామాణికంగా ఉత్పత్తి వచ్చేటువంటి పత్తి తెలంగాణ పత్తి మొత్తం దేశంలోనే. తర్వాత దేశంలో ఇవాళ ఉత్పత్తి అవుతున్నటువంటి పత్తిలో భారతదేశంలో మనం 2వ స్థానంలో ఉన్నాం. రాబోయే రోజులలో మనం మొదటి స్థానానికి కూడా చేరుకుంటాం. ఈ సంవత్సరం తెలంగాణ రాష్ట్రంలో పత్తి దాదాపు 63 లక్షల ఎకరాలలో పత్తి సాగైంది. 63 లక్షల ఎకరాల్లో పత్తి సాగైంది. కొద్దిపాటి పంట అక్కడక్కడ అధిక వర్షాల వల్ల కొంత దెబ్బతిన్నది, కానీ బై అండ్ లార్జ్ ఈసారి పత్తి బాగుంది. దెబ్బతిన్నటువంటి కొన్ని ప్రాంతాల్లో నీళ్ళు ఎక్కువై కొంత ఇబ్బంది కలిగినా కూడా ఒక ప్రత్యేకమైనటువంటి అంశం మీద పరిశోధనలు కూడా చేయమని చెప్పి పరిశోధకులకు చేసిన విశ్వవిద్యాలయానికి కానీ ఇతర పరిశోధకులకు కానీ ఇది ఆరుతడి పంట, వర్షాకాల పంట. కాబట్టి ఈ వర్షాకాల పంటను నీళ్లు కట్టి యాసంగిలో కూడా పత్తి వేసుకోవడానికి అనువు.